มันเหลือเชื่ออีหลี เพลงนี้เดิมทีบ่ได้แต่งให้ธิดาลาว แต่ว่าแต่งให้คนคนหนึ่ง แต่ว่าเพลงมันเลือกคน ดันมาเจอกับธิดาลาว แล้วจะเป็นอีกเพลงหนึ่งที่สร้างกระแสชื่อเสียงให้น้องธิดาลาว 100 เปอร์เซ็นต์ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชม ก้าวเข้าสู่ 11 โมงช่วงสายๆ บ่ายๆ หาก็จะได้เฮ็ดอีกคลิปหนึ่ง มื้อเช้านี่ก็เฮ็ดแล้วก็มีเวียกมีวาก็ไปเฮ็ดเวียกเฮ็ดวา หาก็จะได้โง่ตาวกลับคืนมา ได้นั่งหม่องทำการ ท่านผู้ชมเอ๋ย เป็นออฟฟิศส่วนตัว ออฟฟิศส่วนตัว ก็จึงได้มาพบมาพ้อพ่อๆ แม่ๆ FC แฟนคลับของลูกสาวธิดาลาวหมดสู่ผู้สู่คน หลายคนก็คงจะฮู้แล้วแหละ ก็ได้ติดตามกันมื้อวานนี้การเข้าห้องอัดของศิษย์พีเค แล้วก็กับศิษย์น้องธิดาลาว ทุกคนเห็นแล้วก็รู้สึกปลาบปลื้มใจ รู้สึกอิ่มอกอิ่มใจ บ่คิดบ่ฝันว่าพ่อครูศรีวิไลจะสามารถผลักดันเฮ็ดให้จากคนบ่มีอีหยัง จากคนบ่มีชื่อมีเสียง จากคนบ้านนอกคนหนึ่ง กลายมาเป็นคนที่หลายคนจับตาเบิ่ง หลายคนจับตามอง อย่างน้องธิดาลาวลูกสาวของพ่อครูศรีวิไลนั่นเองเนาะ มื้อวานนี้ก็เห็นน้ำตาแตกน้ำตาไหล ตัวน้องธิดาลาว น้ำตาแตกน้ำตาไหล บ่แม่นว่าแตกเรื่องฮ้องเพลงยาก ฮ้องบ่ได้ ฮ้องบ่เป็น มันบ่แม่นได๋ น้ำตาแตกน้ำตาไหลก็คือน้องสำนึกในบุญคุณ น้องสำนึกในเนื้อเพลง เนื้อเพลงหั่นผู้ใดฟังผู้นั้นก็น้ำตาไหล ขนาดข้อยฟังสั้นๆ โดยที่เครื่องดนตรียังบ่ทันครบสมบูรณ์ ยังบ่ทันมิกซ์กันเข้าเทื่อ มันก็ยังสะออนสะท้อนตำหัวใจของหลายคนปานนี้ พ่อครูก็เลยเอามาโพสต์คลิปของลูกสาวธิดาลาวตอนไปก้มกราบที่จะเข้าห้องอัด พร้อมเขียนว่าคำสอนของพ่อธิดาลาวศรีวิไล พร้อมอธิบายอยู่ในเทิงนี้ว่า ท่านผู้ชม อธิบายอยู่ในเทิงนี้ว่า คำสอนของพ่อ เพลงนี้แต่งไว้หลายปี เพื่อมอบให้อ้ายมังกร วันนี้น้องสาวธิดาลาว ฮับหน้าที่ถ่ายทอดบทเพลงจากหัวใจของพ่อเถิงลูกทุกคน โอ้โห สมพ่อน้องธิดาลาวไห้ ไห้เพราะหยัง ชีวิตจริงของน้องธิดาลาวนี่มันตรงกับเพลงนี้หลาย ถ้าบ่มีพ่อ ถ้าบ่มีคำสอนของพ่อคนนี้ น้องบ่มีทางจะมีเพลงเป็นของตนเองแม้แต่เพลงเดียว ตอนอยู่ประเทศลาว แม่ของน้องธิดาลาวพยายามส่งไกด์ไลน์เกี่ยวกับเพลงนี่นะ ให้หลายวงหลายเพลงหลายค่าย ค่ายเพลงอยู่ในฝั่งลาวก็ส่งไปหลายค่าย แม้วงหมอลำอยู่ทางฝั่งไทยก็ส่งไปหลายวง แต่บ่มีผู้ใดสนใจ แต่บ่มีผู้ใดอยากจะปั้นคนต่างประเทศ คนต่างแดนคนนี้ แต่หลังจากมาเจอพ่อครู เฮ็ดให้ชีวิตปิ้นจากหลังมือเป็นหน้ามือ มันจึงเฮ็ดให้น้องธิดาลาวฮ้องเพลงนี้จบน้ำตาแตกไหลพราม มันตื้นตันใจท่านผู้ชม FC แฟนคลับ และถามว่าเพลงนี้น่ะเป็นหยังจึงให้ธิดาลาว เป็นหยังคือบ่ให้อ้ายมังกรฮ้อง ก่อนหน้านี้ข้อยก็เห็นคลิปคลิปหนึ่งปล่อยออกมาก็ได้เห็นอ้ายมังกรฮ้องอยู่ ฝึกฮ้องอยู่ แต่ว่าบ่ฮู้ว่าอ้ายมังกรได้ไปเข้าห้องบันทึกเสียง อัดออกมาเป็นเพลงคักแน่บ่ อันนี้ข้อยบ่ทราบ แต่ข้อยทราบข้อยฮู้ว่าพ่อครูเคย ลิ้นกีตาร์นะ ดีดกีตาร์ให้กับอ้ายมังกรฮ้องเนาะ ให้กับอ้ายมังกรฮ้องพู้นใด๋ทุกคนเอ้ย แต่ว่าผลสุดท้ายแล้วเนาะ ต้องได้ยกให้กับลูกสาวเป็นคนฮ้อง เพราะว่าลูกสาวจะเอิ้นได้ว่าเป็นศิลปินเต็มตัวแล้ว สำหรับลูกชายมังกรบ่ได้เป็นศิลปินเต็มตัว น้องก็มักเรื่องกีฬงกีฬาเนาะ ออกกำลังกงออกกำลังกาย เล่นกีฬงกีฬา แล้วก็ตั้งหน้าตั้งตาร่ำเรียน สำหรับเส้นทางของน้องสาวธิดาลาวก็คือลุยทางนี้อยู่แล้วเนาะ ลุยทางนี้เป็นหลัก ก็เลยเฮ็ดให้พ่อครูศรีวิไลตัดสินใจมามอบเพลงนี้ให้กับลูกสาวธิดาลาวเป็นผู้สานต่อนั่นเองเนาะ หลังจากที่พ่อครูโพสต์เรื่องราวข้อมูลข่าวสารตัวนี้ออกไปก็มี FC แฟนคลับเขาเจ้าเข้ามาคอมมอกคอมเมนต์ หลายคนหลายท่านอยู่เด้อท่านผู้ชมเว้ย เดี๋ยวข้อยจะไปอ่านสู่ฟังกันแล้วกันเด้อ นี่นะ คอมเมนต์ทำอิดเพิ่นบอกว่า น้ำตาพังยาวๆ ว่าซั่นเด้ ฮู้จักพ่อภูกับแม่เพิ่งมาก่อน พ่อภูแม่เพิ่งน่าฮักที่สุด สอนลูกสาวเป็นคนฮู้คุณมากๆ ฮู้จักประสาทุกอย่าง น่าฮัก ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่า ธิดาลาวถ่ายทอดออกมาได้สุดยอดเลยอาจารย์ภู ว่าซั่น คอมเมนต์ต่อมาก็บอกว่า ปังๆ เด้อล่า ว่าซั่นเด้ ฟังหลายฮอบ ตอนอัดเสียง สุดยอดลิงน้อย ธิดาลาว ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่า ซึ้งคักแฮง น้ำตาไหลออกนำ ผู้นี้บอกว่า ฟังแล้ว จักน้ำตามาแต่ไสกะบ่ฮู้ เพลงนี้ถ่าย MV เลยนะครับ ผมว่าถึงแน่นอน ยอดวิวปัง อันเพลงนี้นี่บ่ อันเพลงแม่เพิ่งว่าจะฮอด 10 ล้าน ตอนที่น้องธิดาลาวอธิษฐานแล้วไปยกพระ ยกขึ้นหั่นน่ะ ก็สิฮอด 10 ล้านอยู่แท้ ทำนองเสียงฮ้อง มันสะออน มันเศร้าใจขนาดนี้ ท่านผู้ชมเอ้ย ไผฟังก็น้ำตาไหล คนนี้ก็บอกว่าภูมิใจกับเพลงคำสอนของพ่อ ขอให้เจริญเด้อลูก ว่าซั่น นี่พี่น้องชาวลาวเนาะ เอา มีฮอดคนเวียดพุ้นว่ามาแสดงความคิดเห็นพุ้นน่ะ ป๊าดโธ่ ธิดาลาว บ่แม่นธรรมดาเด้ สุดยอดมากอาจารย์ ว่าซั่นเด้ สู้ๆ นะ คนเก่ง คอมเมนต์ต่อมาก็เยี่ยมยอดเลยครับ จักน้ำหูน้ำตาไหลออกมา ไหลออกมาได้เบิ่งตอนอัดเสียงเพลงนี้ครับ อาจารย์ภู ว่าซั่นเด้ โอ้โห สำหรับความคิดเห็นก็เอาไว้ส่ำนี้ก็แล้วกัน อันนี้แหละเขาเอิ้นว่า เพลงเลือกคน มาอยู่กับคนที่เหมาะสมเนาะ มันจะถ่ายทอดออกมาดี จนให้ FC แฟนคลับ มีน้ำหู มีน้ำตาตามๆ กันไป ท่านผู้ชม FC แฟนคลับ เรื่องราวเกี่ยวข้องกับเพลงใหม่ก็ฝากเอาไว้ส่ำนี้ก่อน ถ้าหากว่ามีข้อมูลข่าวสารเพิ่มเติมขึ้นมาตื่ม ถ้าหากว่ามีการเคลื่อนไหวหลังจากใส่เสียงดนตรีครบแล้ว ปล่อยทีเซอร์มา มันจะม่วนขนาดใด ก็จะได้นำมาเสนอให้พ่อๆ แม่ๆ อีกครั้งหนึ่ง สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก่อนนะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ก็แล้วกัน สบายดี